자, 반갑습니다. 오늘 또 부분 수리 좀 다이로 왔다 갖고 부분 수리하러 왔습니다. 근데 이거 한번 봐보세요. 이게 참 떠발이 해야 될 부분이 온 들어갔고 해갖고 지금 이 수리한 지도 지금 한참 된 것 같는데 한번 봐보세요. 문제입니다. 대박입니다. 본드 싹 뜯어내고 한번 해보도록 하겠습니다. 어째서 이런 현상이 일어나지? 어째서 이런 현상이 일어나지? 욕조자리구나. 이거 루비아네라. 욕조자리에 번들어 갖다 갖다 붙여놓는 사람이 어디 있노? 루비아네라, 루비아. 어? 루비.
이 밑에 뜬 원인이 지금 딱 두 가지로 추정합니다. 샤워기에서 물이 한 방울 새갖고 타고 이렇게 퍼질 수도 있고, 아니면 샤워하면서 물이 들어가고 이 렌치 사이가 저거매로 여기로 렌치가 이렇게 벌어져갖고 렌치가 제대로 안 당한 거죠. 이런 데 보면은 이것도 보면 렌치가 제대로 안 들어갔죠. 이런 샤워하면서 이런 틈새로 물이 들어가갖고 생긴 원인을 두 가지로 추정하고 있습니다. 그 밑에 부분 보면 본드같이 다 녹았어요. 녹아갖고 위에는 그래도 말랐는데 밑에도 밑단 두 단계는 뭐 본드가 다 녹은 거다 봐보면 원인은 딱 그 두 가지밖에 없습니다. 여기도 보면 매지가 너무 적게 빠져갖고 이런데도 보면은 매지가 너무 적게 빠져갖고 매지가 제대로 안 나갔죠. 여기도 보면은 자, 여기도 온도를 제대로 안 끌어서 이런 현상이 생겼고, 여기 한번 봐보세요. 꼼꼼하게 작업을 해주셔야 되는데. 렌치 치고 샤워기 달고 파티션 달고 땜빵 간단하게만 또 땜빵 해봤습니다. 요 체계라는 부분 있잖아요. 여기서 물이 한 방울씩 흘러가 타고 들어갔든지
안 그러면은 이 매지 사이 있잖아요. 예. 이런 데서 타고 들어갔더니 요 위에 요리는 말랐고 밑에 이 두 장만 완전 다 젖었거든. 물이 그 입이 타고 들어간 거야 이만치. 마무리 다 됐습니다. 됐고 바닥만 닦고 마무리 짓도록 하겠습니다. 자, 오늘도 수고가 많았습니다.